我是 Mira， 今天咧想跟大家讲下韩国的医美。咁话说咧，就之前都有间唔时分享过一些关于医美的题材啦，无论是 YouTube 又好 ，IG 又好啦。然之后我收到一些留言咧，就很多人话他哋唔敢做医美的原因是因为咧惊会流血，可能惊会手术失败啊，所以他哋就唔敢去试啦。咁我先发觉咧，原来很多人都误会咗，以为医美咧系一定要见血嘅，但系其实医美是泛指好多嘢啦，打针啊或者系开刀嗰啲咧係其中一部分嚟嘅啫，咁其實咧仲有啲咧係完全唔需要打針、唔需要見血，係利用一啲儀器咧去幫你做療程咁樣嘅啫。其實我本身自己咧就好少做 facial， 亦都好少做醫美嘅原因係因為懶去啦。咁但我又覺得新嘅一年係咪可以真係有少少新嘅嘗試，去接觸多啲呢啲保養皮膚嘅動作咧？咁所以咧我就係 book 咗去做醫美嘅。咁所以都想順便拍片同大家分享下喺韓國做醫美係點樣嘅樣嘅。咁好多人做醫美可能是已經鎖定好一間診所，然後就直接聯絡那間診所啦。但我今次會做的療程咧，就喺 Gfarka Beauty 上面 book 嘅。咁佢哋就是一個專業的 K Beauty Advice 平台嚟嘅。咁所以大家咧喺上面係可以找到一啲最新啊，或者係價錢最 affordable 啊，而且係可以客制化療程嘅。咁點樣客制化呢？咁因為佢哋可以直接做諮詢啦，無論係網上或者電話都得嘅。咁就算大家唔識韓文冇問題嘅，因為網站咧會有中文同英文啦，然後現場都會有中文嘅 staff 啦，所以大家係完全唔需要擔心呢個溝通嘅問題嘅。咁除咗網上嘅啲諮詢之外咧，你都可以到場諮詢嘅。咁所以 Gfarka Beauty 其實就好似一個 consultant 咁樣啦，去幫你完全度身訂做你適合嘅療程。咁因為好多人咧係想自己變靚，但係又唔知道從咩地方入手嘅話咧，咁我覺得你用呢個平台係一個非常之好好選擇。因為 Gfarka Beauty 裡面咧係有好多個唔同嘅療程啦。咁因為同佢哋合作咧，唔淨係得一間診所嘛，咁所以咧佢哋就會睇你嘅預算啦，或者係你想去嘅地點啦，而去度身訂就一個最適合你嘅療程。咁今集我會做兩個療程嘅，一個係增加骨膠原啦，咁所以成個面會有提升同埋小面嘅效果。另外一個就係保濕嘅療程嚟嘅。咁然之後就會俾大家睇成個醫美嘅療程啦。那今天要做的项目的话，一共是超声刀280，加上婴儿针涂抹的方式，然后用 LDM 方式来浸透。然后原因是现在的八字部位的话，稍微有一些，这边是两边，对，两边的脂肪层的话相对来说较厚，所以有一点这种婴儿肥的感觉。做完超声刀的话，整体的线条感都会很强。激光刚做完的话，可能一时之间的话会有这种比较干的阶段，所以才会给您做这个婴儿针，用 LDM 这种保湿的管理来做激光术后的这种再生。嗯，好的，好的。咁而家咧就要去做呢個全紋啦，咁希望等出嚟嘅效果係非常之好啦，大家認住我呢一個 before 嘅樣，陣間 after 嘅樣就會完全唔同。我而家係冇化妝，就係擦咗個嘴啫。好，而家係朝早嘅10:30，未瞓醒好樣。特别哦，它这个像有东西抹我的脸一样，我看不到是什么，感觉很妙，感觉很爽哎，跟我很久的皮要离开我身体一样的。我觉得刚刚那个动作声音听起来蛮可怕，但是没有什么太大的感觉，所以大家不用担心。所以现在你要做的 LDM 呢，它有几个功能，就是可以帮你除去 wrinkles 除掉，还有可以帮你做 tightening， 就是提拉的一个功能，还有可以帮助皮肤的再生化。你想要做哪一个呢？他说很多人都是做皮肤的 regeneration。好，那我也做这个。现在感觉怎么样？一点点温热这样子，蛮舒服。我觉得就是这边两边可能这个肉看起来比较大吧，所以可能就是这边吧。
们下巴线条这些位置的话，可能会有点刺痛，而脸颊两边没有特别痛的原因，是因为下巴这边的话，因为脂肪层没有我们的脸颊这边的脂肪层那个厚，所以话脂肪层较薄的位置的话，会更痛一些。好，咁今日就係做完療程嘅第五日啦。點解今日先會同大家再分享呢？就係因為咧，做完療程之後，其實係需要一啲時間先可以再明顯睇到個效果嘅。咁然之後講下療程之前，我嘅皮膚有啲咩狀況啦。大家都知道係朝早先瞓嘅人啦，咁所以皮膚其實係好容易呈現一個好疲倦、係好缺水嘅狀態嘅。加上呢一兩個禮拜咧，成日都帶妝瞓覺，呢一樣係超級唔應該。咁但係因為我就係太忙，每日翻屋企都直接瞓著。所以我皮肤状态是真的都颇差下的。然后我觉得苦纹和面的这两个位置其实都有少少肉好像松松地的感觉，所以我跟 Juvaka 的职员去咨询过之后呢，就决定要做这个 Otherapy 的疗程。的而且确大家看到这个呢，就是做完疗程的我了。我觉得呢，苦纹这个位置是有改善到的。其实这条片的 opening 就是做完疗程的当晚拍的，我觉得即日其实已经看到的效果，其实会 feel 到整块面的胶原蛋白多了，我是会看到皮肤是紧致啲嘅嗰个状态。咁而家大家见到嘅我咧，就系五日之后，我觉得苦纹呢个位嘅改善咧系有明显咗嘅。我无论系而家咁样笑啦、讲嘢啦、喐动嘅时候咧，其实呢个位系浅色咗好多咯。咁所以系劲有效噶，同埋我觉得呢个 V 字位啦，紧致度都系高咗，同埋呢个双下巴，因为本身唔系瘦嘅关系，所以双下巴就一定有噶。你会见到虽然都仲系有双下巴，但系咧嗰个松弛度系冇咁严重嘅。咁但系而家仲未系一个最好嘅状态咧，因为仲要俾时间胶原蛋白去增生啦，所以大概要等两个礼拜至三个礼拜，咁最好嘅效果咧先会慢慢出现嘅。咁但系喺呢两三个礼拜等待嘅过程里面咧，系需要一路做好多保湿啦，跟住唔可以去太冻或者太热嘅地方啦，因为韩国天气好冻，所以我喺韩国如果喺街上面行嘅话咧，我都尽量唔可以留喺室外咁耐咯。咁所以呢一方面咧系要注意多啲，系啦。咁所以而家咧我就非常之期待等紧两三个礼拜之后嘅我，希望苦纹呢一个位系可以再浅啲，呢个位可以再 V 啲。因为今次我翻嚟香港，妈咪都话觉得我块面系紧致咗，冇咁松啊。咁我今次呢个 Otherapy 嘅疗程就做咗200枪啦。咁如果大家同我一样咧，都想做同一样嘅疗程嘅话咧，咁咧 Juvaka 都有准备咗一个我嘅专属优惠系送俾大家噶。咁只要大家购买 Otherapy 200针嘅疗程咧，再输入我呢个折扣码嘅时候咧，就可以得到价值23万won嘅 Baby Face Treatment 噶啦。咁就系我啱啱都有做嘅嗰个保湿导油疗程。是非常之重要的，因为你皮肤要充满水分，胶原蛋白才可以更加快速地生长，所以大家呢切记切记，不要忘记我这个折扣码了。好了，今天这个韩国的医美体验分享呢就到这里了。我妈咪见到我这个效果，她都非常之心动，所以她说她下次去韩国的时候她都挺心动想试一下这个疗程，因为我们刚刚先有讨论说她觉得她的苦纹太深，所以应该就会去搞一搞她。如果大家都想去韩国玩的话，跟住翻过来咨询一下，看看自己有没有什么需要。是的，因为是免费不用钱，所以大家有咩都尽量问佢哋啦，系咯，我嘅分享就到呢度啦，多谢大家收睇，我哋下条片再见，拜。